ఇదిగోండి విత్తనాలు. ఇవి వాటర్లో వేయగానే టప్ అంటాయి అన్నమాట. అవునా? ఇదిగోండి చెట్టుకి చాలా ఉన్నాయి. ఇదిగోండి ఇదిగోండి కనబడుతున్నాయండి. ఇదిగోండి విత్తనాలు వేయడం వల్ల ఈ నారు వస్తుందన్నమాట. చూసారా నారు ఎంత చక్కగా వచ్చిందో. ఇదిగోండి చాలా బాగుంటాయండి. ఫ్లవర్స్ కూడా చక్కగా మంచి కలర్లో ఉంటాయి. వైట్ ఉంటాయండి, పింక్ ఉంటాయండి, అదేవిధంగా బ్లూ కలర్ కూడా ఉంటాయండి. సరే ఎలా వచ్చినాయో చూడండి, ఎన్ని విత్తనాలు వచ్చినాయో కదా. వీటిలో వాటర్ పోస్తే చూడండి ఎలా అవుతాయో. చూడండి టప్ టప్ పట్టినాయి. చూడండి ఎలా టప్ టప్ పట్టినాయో. అయ్యా లీసు మాత్రమేంటి. చూసారా? అయ్యో ఇతరాలన్నీ బయటకు వచ్చేసినాయి. టీచర్ ఈ రెండు సేమ్ ఎలా